ފަހުގެ ތާރީހަށް ބަލާއިރު، ދައުލަތުގެ މީޑިއާއިން އަންނަނީ ކޮންމެ އަހަރެއްގެ އަޟުހާ އީދު ރާއްޖޭގެ ކޮންމެސް ރަށެއްގަ ފާހަގަކޮށް، ދިވެހި މުޖުތަމަޢުގެ އެކުވެރިކަން ބަދަހިކޮށް، ދިވެހިންގެ ކިބާގަ ޒަމާނުއްސުރެ ހުރި ރީތި ދިވެހި އާދަކާދަޔާ ސަގާފަތް ދިރުވާ އާލާކުރަމުން. މިކަމަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އަންނަނީ ބޮޑު ތަރުހީބެއް ލިބެމުން. މިގޮތުން މިއަހަރުގެ އަޟުހާ އީދު ފާހަގަކުރުމަށް ޕަބްލިކް ސާވިސް މީޑިއާއިން ނިންމާފާވާ ރަށަކީ ލާމު ފޮނަދޫ. އަޟުހާ އީދަށް ގާތްގަނޑަކަށް މަހަކަށް ވެފައިވާއިރު، މުޅި ލާމަތޮޅު ދަނީ މިކަމަށް އަތްކުރި އޮޅާލާ އަވަދިނެތި ތައްޔާރީތައް ވަމުން. ތަފާތު ކުޅިވަރުގެ ހަރަކާތްތަކާ ސަގާފީ ހަރަކާތްތައް ރާވާ ފަރިތަކުރަމުންދާއިރު، މި އީދު ވެގެންދާނީ މިހާތަނަށް ފާހަގަކުރާ އެންމެ ފުރިހަމަ އީދަށް ކަމަށް މިފަހަރު ޕީއެސްއެމް އީދު އުފާ 1437 ފާހަގަކުރާ ލާމު ފޮނަދޫ ކައުންސިލުން ވިދާޅުވޭ. ކައުންސިލުން ވެސް ދަނީ މި އީދު ކާމިޔާބު އަދި ތަފާތު އީދަކަށް ހެއްދެވުމަށްޓަކާ ތަފާތު މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން ކޮމިޓީތައް އެކުލަވާލެއްވުމާ، ކުޅިވަރުގެ ހަރަކާތްތައް ރޭވުމާ، އަދި އީދާ ގުޅިގެން ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ކަންތައްތައް ކުރައްވާ ގާތުން ބައްލަވަމުން. އީދުގެ ކުޅިވަރުތަކާ ސްޓޭޖް އައިޓަމްތައް ފޮނަދޫގެ ތިން އަވަށުން ދަނީ ވަރަށް ވާދަވެރިކަމާއެކު ތައްޔާރުވަމުން. ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން އަވަށުތަކުގެ ކޯޑިނޭޓަރުން ބުނީ މިފަހަރު އީދުގަ ގިނަ ހަރަކާތްތަކެއް ފެނިގެންދާއިރު ތަފާތުތަކެއް ފެނިގެންދާނެ ކަމަށް. މިފަހަރު ފެނިގެންދާނެ ގާތްގަނޑަކަށް ހަތްވަރަކަށް އައިޓަމް. އޭގެ ތެރޭގަ ހިމެނޭނެ އަނެއް ދަނޑިޖެހުމާ، ބަނޑިޔަލާ، މާފައްޗާ އަދި އެ ހުރިހާ އެއްޗެއް އެއްލަވައިން ފެނިގެންދާނެ މިކްސްކޮށްވެސް. މިކޮޅުން ސަގާފީ އައިޓަމްތައް ވެސް ފެނިގެންދާނެ. ދެން ޑާންސް އިންނާނެ އަންހެން ކުދިންގެ ބޮޑަށް މި ތައްޔާރު ވަނީ ސްޓޭޖް ޕަފޯމަންސަށް މި ބުނީ. ސްޓޭޖް މަތީގެ ކުޅިވަރުތަކަށް އަންހެން ކުދިން ބޮޑަށް މި ތައްޔާރު ވަނީ. ދެން ފިރިހެނުންގެ އިންނާނީ ބޮޑަށް އަނެއް ސަގާފީ ކުޅިވަރު ލަނގިރި އެއްޗެހި. ދެން ވަރަށް ބޮޑަށް ތައްޔާރުވެ މިހާރު 15 ވަރަކަށް ދުވަސް ވެދާނެ ހަމަ އަންހެން ފިރިހެން ދެބައި މީހުން ނިކުމެ ކޮންމެ ރެޔަކު އެއްގަޑިއަކަށް ޕްރެކްޓިސް ކުރާތާ. ދެން ހަވީރު ގަޑީގަ ވެސް އެއްބަޔަކު ނިކުމެ ޕްރެކްޓިސް އެބަ ކުރޭ. އީދާ ގުޅިގެން ޕްރެކްޓިސްގެ ކަންތައްތައް އަޅުގަނޑުމެން އަވަށުގައި ހަމަ މިހާރު ފެށިގެން ކުރިއަށް މި ދަނީ. މި ދެރޭގަ މިހާރު މި ޕްރެކްޓިސް ކުރެވިއްޖެ. ދެން ސަގާފީ ކުޅިވަރުތައް ހަމަ ލަނގިރި ކުޅިވަރު މިހާރު ފެށިފަ މިއޮތީ ފިރިހެންވެރިންގެ ކުޅިވަރުތައް. އެހެންނަމަވެސް އަދި އަންހެންވެރިންގެ ކުޅިވަރުތައް އަޅުގަނޑުމެންނަކަށް ފެށޭ ގޮތެއް ނުވޭ. ދެން މިރޭ އަންހެންވެރިންނާއެކީގަ ބައްދަލުވުމަކަށް ގޮއްސަ އަންހެންވެރިން ވެސް ތިބީ ހަމަ މި ކަމުގަ މި ޕީއެސްއެމްގެ މި އީދު އުފާ ޕްރޮގްރާމުގަ ވަރަށް ވަރުގަދަޔަށް ބައިވެރިވާން އެ ޖޯޝުގަ ފޯރީގަ. ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން ފޮނަދޫ ކައުންސިލްގެ ނައިބު ރައީސް މޫސާ ޢަބްދުﷲ ވިދާޅުވީ، ފަހުގެ ތައްޔާރީތައް ރަށުގެ މުއައްސަސާތަކާ ގުޅިވަޑައިގެން ކުރައްވަމުން ގެންދަވާ ކަމަށާ، އީދު ކުޅިވަރުތައް ބާއްވަވާ ސަރަހައްދު ކަނޑައަޅުއްވާ އެ ސަރަހައްދު ތައްޔާރު ކުރެއްވުމުގެ މަސައްކަތް ވަރަށް ބާރަށް ކުރިއަށްދާ ކަމަށް. މިހާރު އެ ސަރަހައްދަކީ އަސްލު އަޅުގަނޑު މިހާރު ހުއްޓިގެން މިހިރި ސަރަހައްދު. މި އީދުގެ ހުރިހާ ކުޅިވަރެއް ވެސް ކުޅެން މި ސަރަހައްދުގަ ހަމަ. ދެން އެ ސަރަހައްދު އަދި މިހެން މިގޮތަށް އޮތްކަމުގަ ވީ ނަމަވެސް، އިރާދަކުރެއްވިއްޔާމު ހަމަ މި ސްޓޭޖް އަޅާ ނިމި، މި އަންނަ މަހުގެ 1ކަށް މި ސަރަހައްދު ހަމަ ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވޭނެ އަޅުގަނޑުމެން. އަދި އީދު ކުޅިވަރުތައް އަޅުގަނޑުމެން ވާނީ މި އަތޮޅު ހުރިހާ ރަށަކަށް ވެސް ހަމަ ދައުވަތު ފޮނުވާ ވާނީ. ދެން ބައެއް ރަށްރަށުން އެބަހުރި އެކަމުގަ މި ތިމަންނާމެން ބައިވެރިވާނެ ކަމުގެ އިޝާރާތެއް ކުރައްވާ އެބަހުރި. ދެން ހަމަ އެ ރަށްތަކާ އަޅުގަނޑު މި ދައްކަނީ ވާހަކަ ދައްކަމުން ކޮން ކޮން ކުޅިވަރުތަކެއްތޯ ތިބޭފުޅުން ހުށަހަޅާ ދެވޭނީ. އެގޮތަށް މިހާރު މަޝްވަރާ ކުރަމުންދަނީ. ފޮނަދޫގަ މިފަހަރު އަޟުހާ އީދު ޕީއެސްއެމުން ފާހަގަކުރުމަށް ނިންމާފައިވަނީ މިކަމަށް ކުރިމަތިލި ފަސް ރަށުގެ ތެރެއިން އެންމެ މަތިން އެރަށަށް މާކްސް ލިބުމުން. އަޅުގަނޑު ފަހަތުން ތިޔަ ފެނިވަޑައިގަންނަވަނީ މިހާރު ޕީއެސްއެމް އީދު އުފާ 1437 މިއަހަރުގެ އީދު ޝޯ ފާހަގަކުރުމަށްޓަކާ ލާމު ފޮނަދޫއިން ކަނޑައަޅާފައިވާ ބިން. މި ސަރަހައްދުގަ އަދި މިހާތަނަށް ރާއްޖޭގަ އެއްވެސް ތަނެއްގަ ނަހަދާ ފަދަ އީދަށް ހާއްސަކޮށްގެން ހަދާ އެންމެ ބޮޑު ސްޓޭޖް ހެދިގެން ދާއިރު، މިއަހަރުގެ އީދު ވަރަށް ފުރިހަމަ އަދި ތަފާތު ގޮތަކަށް ފެނިގެން ދާނެ ކަމަށް ކައުންސިލުން މައުލޫމާތު ދެއްވާ. ލާމު ފޮނަދޫއިން ހުސެން މަޚްދޫމް، ޓީވީއެމް.